바이러스의 감염으로 인한 급성인두염. 급성인두염은 가을에서 봄까지 흔하게 걸릴 수 있는 질병이야. 특히 목 주변에 발생하는 염증이라서 목 불편함과 기침 등의 증상이 나타나. 오늘은 급성인두염의 예방법을 알아보자. 먼저 전염성 질병이기 때문에 비누로 손을 자주 깨끗하게 씻어주는 게 가장 중요해. 두 번째, 급성인두염이 유행할 땐 공공장소나 환자와의 접촉을 최대한 피해줘. 세 번째, 구강위생에 신경 쓰고 수분을 적절하게 섭취해주는 게 도움이 돼. 네 번째, 공기청정기나 가습기는 꼭 청결하게 관리해줘. 다섯 번째, 흡연이나 간접 흡연에 노출되면 더욱 잘 걸릴 수 있기 때문에 최대한 피하는 게 좋겠지? 급성인두염은 자연적으로 치유되는 경우가 많지만 방치했다간 염증이 퍼져 다른 합병증을 부를 수 있기 때문에 미리 잘 관리해두도록 하자.